लगा के रखना, डोली सजा के रखना, मेहंदी लगा के रखना, डोली सजा के रखना, लेने तुझे ओ गोरी आएंगे तेरे सजना। मेहंदी लगा के रखना, डोली सजा के रखना। चेहरा छुपा के रखना, चेहरा सजा के रखना, चेहरा छुपा के रखना, ये दिल की बात अपने दिल में दबा के रखना। चेहरा सजा के रखना, चेहरा छुपा के रखना, मेहंदी लगा के रखना, डोली सजा के रखना। গাইস এই যে জায়গাটা এসছি, এই জায়গাটা হচ্ছে মেহেদি, হাতে মেহেদি অনুষ্ঠান হচ্ছিল, যেখানে আমরা কাজে এসেছি। ওনাদের বাড়ির একটি মেয়ের হাতে মেহেদি, মানে বিয়ে হবে সামনে, কিন্তু এখন হাতে মেহেদি হচ্ছে, সেই মেহেদির দাওয়াতে আমরা এসেছি। ব্যাপক অনুষ্ঠান হয়েছে, ব্যাপক খরচ, বুঝতে পারছি আমি, ভিডিওটাতে আপনারাও দেখছেন, বুঝতে পারছেন। গাইস এই মেয়েটা হাতে মেহেদি হয়েছে।